현재 생산량이 따라가지 못할 정도로 주문이 밀려들고 있다는데요. 수량으로는 한 4,500개 정도 되는 것 같아요. 하루에 들어오는 주문량만 무려 540개. 이쯤 되면 궁금해지는 게 있죠? 저희 매출 확인 좀 할 수 있을까요? 아, 네네. 제가 보여드리겠습니다. 과연 매출은 얼마나 나왔을까요? 약 11억 6천만 원. 개인 온라인과 오프라인 판매 그리고 거래처 납품까지 모두 합쳐 총 11억 6천만 원. 장인 정신이 깃든 명품 장작으로 쌓은 성과입니다. 갑부의 밤은 끝나지 않았습니다. 바베큐 식당에 네. 장작도 식당에 나가서 또 조금 준비해야 돼가지고. 진짜요? 바빠요, 바빠. 아이고, 고생들이 많아. 근데 혼자가 아닙니다. 사장님, 우리 두 분 남아 있는데요? 네, 우리 네. 왼팔, 오른팔 에이스들입니다. 갑부의 왼팔을 맡고 있는 최혁준 차장과 오른팔을 맡고 있는 나송주 팀장인데요. 늦게까지 고생 많으시네요. 아, 급적 저희가 야근을 안 하는 주의라 네. 갑자기 주문 들어오는 거 아니면 야근을 안 해요, 원래. 아, 진짜요? 네, 근데 갑자기 좀 주문이 들어와가지고 네. 좀 부득이하게 좀 하게 됐어요. 저 그렇게 나쁜 사장 아닙니다. 저희는 저녁에 있는 사람을 추구합니다. 아, 진짜요? 가끔은 손님들을 위해 오늘처럼 저녁을 반납해야 하는 일도 생기지만 그래도 즐거운 마음으로 임할 수 있는 이유는 마음 맞는 동료들이 있기 때문인데요. 숨가쁘게 달려온 하루에 야식이라는 맛있는 쉼표를 찍어봅니다. 명품 장작이 있으면 이곳이 곧 근사한 캠핑장. 여기에 좋은 친구들까지 함께하니 더할 나위 있겠습니까? 예전에 제가 캠핑 다닐 때 산에 떨어져 있는 막 나뭇가지 이런 것도 있잖아요. 이런 걸로 조그맣게 불 피워가지고 라면도 끓여 먹고 아주 재밌는 겁니다. 캠핑에 빠질 수 없는 메뉴죠. 라면도 끓이고 최고급 장작불이 있으니 삼겹살도 빠지면 섭하겠죠. 노릇하게 구워진 모습을 보니 이거 맛이 없을 수가 없겠네요. 휴일엔 함께 캠핑도 갈 만큼 허물없이 지낸다는 세 사람. 힘들어도 웃을 수 있는 건 서로가 있기 때문이랍니다. 왜 집에서 끓여 먹으면 이 맛이 안 날까? 집에선 반합에 안 먹잖아요. 아니야, 집에서 내가 해봤는데 집에서도 이 맛이 안 나. 안정된 직장 대신 좋아하는 일을 찾아 이곳으로 왔다는 두 사람. 어느 때보다 행복한 회사 생활에 만족한다는데요. 오픈했을 때부터 계속 같이 했죠. 어떠세요? 같이 해보시니까. 뭐 좋아요. 즐거워요, 일단. 출근하는 게 즐겁고요. 그다음에 회사인데 회사 같지 않은 그런 느낌? 제가 좋아하는 분야의 일을 할 수 있다는 게 너무 좋고요. 그러니까 아까 친구가 말한 것처럼 회사를 출근하는 게 너무 즐겁고 하루하루 키워가는 거랑 뭐 변해가는 거 과정들 다 보는 게 너무 좋아요. 갑부에겐 모든 직원이 재산이랍니다. 직원들의 노력이 있기 때문에 제가 이렇게 장작을 생산할 수 있다고 생각을 하고요. 저한테는 제일 큰 재산이고요.